邊咯。 Situasi suasana dingin itu kan sudah itu penting lah, pahamannya. 食飯。Cepat semuanya. 你知，你買啊？公毋止那一間夢想。像該人講，搞一尾間袂得吹啊。聽人講搞FB袂得吹啊。Berarti該最大吹，berarti該pembuli咯，係啊。Pembuli啦，pemfitnah。仰般來講，該pembuli啊，pemfitnah最大罪啦。該麼个咱們講過，佢袂得罪啦。該麼个因為佢个fitnah个樣形啦。你有條對我講啊？你講，像保健个東西，像karma个東西係無一樣。像保健樣咧，像karma个東西，毋會無樣，有樣。愛翻查清楚了。像一日嘛，有一日嘛，佢會等到樣个karma啦。Karena memang dihasilkan dari佢个perbuatan來樣个啦。佢會得到一個生死樣啦。Pada有一日个時候樣啊，佢disebabkan，佢disebabkan dari佢个perbuatan，佢得到該樣形个，得到該樣形个akibat恁樣啊。 Kagak, aku mau ngapanya nanti dia patah. Berarti有理恁多儕人啊，係講搞FB有罪个。Berarti理恁多儕，該恁多儕人啊。佢愛siap-siap定佢个karma buruk哦。Kalau係講搞FB有罪个樣啦。Berarti理幾儕人話，佢harus慢慢話，berarti佢話，有兜juga分𠊎看到，顛倒，佢个喊到，佢个日子了啊，啊，日子到了。有兜往擺緊，盡強。盡強bully人啊kan。當然你無相信。該天生時間呢，到該隻日子，該日子到了，該斷手了，斷腳了。你今晡日，佢輪等个坐到啊，毋曉行啊。毋曉行好了。該腳髀啊，該腳髀，無該pinggul了啦，該腳啊，頓手上去當高去个，該腳髀啊斷隻。你今晡日話佢輪等个坐到，本擺佢盡強bully人，最厲害个人啦。佢厲害了，最厲害bully人。Jadi該隻時候啊，該隻時候佢曉搣人較痛苦啦。你今晡日話，該隻時候佢敢搣人較痛苦，哈哈笑樣啦。你今晡日話，佢得該種个痛苦樣。該下無，這一個karma buruk啊。Karma buruk啊，這時間行到該去啊，自家就有看啊樣。人捌人是保守个，人人是保守个，該時間到啊，你又有看佢个樣。到你今晡日啊，佢無出啊。到你今晡日啊，佢無出來，也無出來comment人，也無出來bully人。啥啥就出來看人，樣看下人樣啦，看看佢無看啦。Mungkin你今晡日啊，佢sadari啊，佢sadari bahwasanya佢吧得到隻hukuman樣啊。Hukuman dari佢自家單儕个perbuatan樣形啊。根本過啊，無2 meter過，無1 meter過啊。佢大把下，大把下，佢腳樣斷了，斷个，佢比較突上个鹽片个去，樣突上个屎朏吞當个去，佢比較啦。這个腳个長短略多，變鳥行。Jadi，該隻鳥行，佢真痛个，隻嘛變老人个lumpuh樣个。你今晡日話佢坐輪凳。Berarti上下係自家講起真搞FB啦，會有罪啦。Mungkin係佢在電腦个罪咯，樣。該bully人bully，無理無由个啦。搣人嘛，搣到無半滴分寸，無半滴人頭，無半滴人腦，無半滴人心人情哦，樣个啦。成个人，佢話愛，佢乜bully人，佢話sebetulnya愛membunuh人樣，愛殺人，佢乜bully人，愛殺人樣啊。Cuman佢話，係無secara tidak langsung樣个啦。像佢殺你secara langsung樣kan mungkin kan會定到hukuman yang nyata di dunia裡个啦。Tapi佢kan hanya melewati這个bullyan吧。佢話殺你个人樣形啦。殺你个人supaya佢都看到你，你今晡日吧。佢搣到你死，佢就恁puas樣啦。Tapi吂講過，你人話會死，分你搣到啦。所以佢个輪凳个坐等啊，今晡日輪凳个坐等，你佢幾痛苦啊。Berarti在電腦一个karma人話樣。Kejahatan itu tidak perlu harus dibalas dengan kejahatan人家講。Cukup jika kamu mempunyai umur yang panjang, cukup kamu melihat saja ke depannya dia sampai ke mana. Berarti吧，毋係幾多年个時間个知道，這裡兩三年咯。該兩三年其實最厲害人咯。講FB裡佢最厲害bully人个啦，買飯、破細貨，買東西佢bully有超啦。今晡日啊，佢超無變啊，超係輪凳个坐等。Padahal毋係幾多，个歲數毋係講幾多老哈。个天無，个天保人，天啊啦，做人無天分壞。个天保人佢啦。Jadi佢有佢个sebab，有佢个akibat樣啊，有佢个tabur tuai。電腦佢个ganjaran樣啊，你个ganjaran untuk分佢。30零歲人个輪凳个坐，該腳樣斷手有麼意思啊？Lumpuh个人。你佢在電腦搞FB罪樣啊，忒分麼个，忒分過分，做人啊樣啦，在電腦搞罪啊。樣搞FB會有罪，𠊎相信。過了，毋係一隻𠊎看來啊，盡多隻𠊎看來。盡多隻啊，毋係一隻啊。幾隻啊？啊，就有本10隻了，已經留个分𠊎看个樣啦。該時間到啊，你話看到佢有樣，該時間到啊，佢就有，該時間嘛會做分你看个樣。該段時間嘛，該時間會行到該去嘛，佢會做你看，這伙伴你看到佢个。假的嘛，你莫相信啊。假的嘛，垃圾个東西莫相信。該天目珠吧，目珠大大樣形，可能自家樣形啊。該天來了。雖然自家毋知樣形啦，自家毋知，佢就講毋知。比自家做隻人呢，做隻人呢樣形啊。無法得人情，無法得人心，無法得人腦，無法得人頭了。你對這人，對這隻人啊了，對這隻人來苦害人，來僥人，來騙人啊樣。該人嘛毋知啊，tapi該天嘛目珠大大看啊，看自家做出个事情啊樣。佢話catat很，佢抄很，佢抄很，佢看很，這隻點鐘，這日子，這土星星啊樣啊。好了，到這為止了，kawan啊。Jadi係講到FB，意思講到FB，搞到會有趣啦。Tapi係講untuk照𠊎來想係memang只有樣啦。Jadi segala sesuatu kembali lagi pada diri kita masing-masing樣啦。Selamat siang semuanya. Untuk這個年初三，ya sehat selalu semuanya ya. Jadi自家做一隻人，愛差毋多愛搣等自家良心來對樣啦，搣良心來試著吧，試著毋好下二擺啦，毋會sampai下二擺。意思講咯，該時先行到該去哦啦，自家正來後悔，正來認錯啊，kemungkinan吧會忒慢了樣啊。Selamat siang semuanya, sehat selalu, Tuhan memberkati kita semua sepanjang hari, sepanjang bulan, sepanjang tahun, dan juga sepanjang masa. 阿彌陀佛。感謝多多。Salam waras, salam waras semuanya. 別給他。